Hello guys, welcome to my channel Telugu Moral Stories. Please like, share and subscribe. ఒకప్పుడు ఒక దట్టమైన అడవిలో అన్ని జంతువులు ఒకటిగా ఆనందంగా ఉండేవి. వాటిలో ఒక జింక పిల్ల చాలా భయస్తురాలు. కొత్త శబ్దాలు వింటే చాలు వణికిపోయేది. అదే అడవిలో ఒక ముసలి ఏనుగు ఉండేది. దానికి చాలా విషయాలు తెలుసు. దాని మాటను అడవిలోని జంతువులన్నీ గౌరవించేవి. ఒకరోజు మధ్యాహ్నం అడవి అంత ప్రశాంతంగా ఉన్నప్పుడు ఆకాశం నుండి ఒక భయంకరమైన శబ్దం వచ్చింది. అమ్మో, ఏమిటది అని జింక పిల్ల భయంతో వణికిపోయింది. అది ఆకాశం నుండి మనపై దాడి చేయడానికి వస్తున్న ఒక రాక్షసి అని ఒక కోతి అరిచింది. వెంటనే అడవిలోని జంతువులన్నీ భయంతో పరుగులు తీయడం మొదలుపెట్టాయి. కోతులు చెట్లపై నుండి కిందికి దూకడం, జింకలు దారి తప్పి పరుగులు తీయడం అంతా గందరగోళంగా ఉంది. అప్పుడు ముసలి ఏనుగు ముందుకు వచ్చి, ఆగండి, ఎవరు భయపడకండి అని పెద్దగా అరిచింది. కానీ ఏనుగు మాటలు ఎవరూ వినలేదు. ఆ శబ్దం తగ్గిన తరువాత ఏనుగు, భయపడకుండా నా మాట వినండి. ఈ శబ్దం మనకు కొత్తది, కానీ అది మనల్ని ఏమీ చేయదు. అది ఆకాశంలో ప్రయాణించే మనుషుల వాహనం. దాని పేరు జెట్ ప్లేన్ అని చెప్పింది. అది మన అడవిని దాటి చాలా దూరంలో ఉన్న మనుషుల ప్రాంతానికి వెళ్తుంది అని ముసలి ఏనుగు అన్ని జంతువులకు వివరించింది. అప్పటికి జింక పిల్ల, మరి ఆ పెద్ద శబ్దం ఏంటి అని అడిగింది. ఆ పెద్ద శబ్దం దాన్ని వేగంగా నడిపించడానికి ఉపయోగించే యంత్రం వల్ల వస్తుంది. అది మనకు హాని కలిగించదు, కేవలం శబ్దం మాత్రమే అని ఏనుగు శాంతంగా చెప్పింది. కొంతసేపటికి మరొక జెట్ ప్లేన్ అదే దారిలో వెళ్ళింది. ఈసారి జంతువులన్నీ భయపడకుండా నిలబడి చూశాయి. జింక పిల్ల భయానికి బదులు ఆశ్చర్యంతో ఆకాశంలో వెళ్ళే జెట్ ప్లేన్ను చూసింది. ఇది నిజంగా అద్భుతంగా ఉంది అని అనుకుంది. అప్పటి నుండి జంతువులన్నీ తెలియని వాటిని చూసి భయపడటం మానేశాయి. ఏనుగు చెప్పిన మాటలు బాగా గుర్తుండిపోయాయి. కొత్త వాటిని భయంతో కాకుండా ఆసక్తితో పరిశీలించడం మొదలుపెట్టాయి. జంతువులన్నీ కలిసి మనతో ఇలా అంటున్నారు. ఇక్కడితో ఈ వీడియో అయిపోయింది. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మరిన్ని ఇలాంటి వీడియోస్ కోసం వెళ్ళే ముందు ఒక లైక్, షేర్, కామెంట్ చేయండి. ఈ వీడియో చూసినందుకు ధన్యవాదములు.